아니 애 담임한테 뭐 네가 도둑놈이라고 얘기를 했다고? 응. 도둑질 잘한다고? 뭐 청년이 도둑질 잘하고 거짓말도 진짜 잘해가지고 어떻게 뭐 잘 봐달라고 그랬었던 것 같아. 아유 니네 새엄마 청룡아, 니네 새엄마 너가 지금 이렇게 잘 사는 거 알면 되게 배 아파하겠다. 나만 중국에 있는 걸 알걸? 누나랑 그때 그 친쪽이 누나한테 중국에 다시 한번 넘어가더라도 청룡이는 절대로 데려가지 말라고 했는데 왜? 그러면 그 자기네 정치 쪽으로 약간 일하는 사람들이 다 피해를 입어. 아들이 나밖에 없어가지고 다 딸이야. 근데 니네가 집안이 막 걔가 막 그쪽에 있고 좋은 사람들은 아니었잖아. 엄청 눈치 엄청 줬어. 더 이상한 건 그 계모가 방학이 되면 집에 쌀 축낸다고 친쪽 할머니네 집에 보내고 한 번은 또 고모네 집 보내 친고모 쪽. 근데 뭐 열받는 거는 방학이 끝나고 놀고 오면 오자마자 또 뭐 캠으로 고모 집 가서 무슨 소리 했냐고 무슨 밥 조금 주는 소리 말해 무슨 엄마 무슨 때린다고 말해 안 말했습니다 하는데도 끝까지 계속 자기가 찔리니까 이제 너한테 막 그런 얘기하는 거지. 뭐. 그리고 절대로 고모 집이나 큰엄마 집은 못 가겠어. 한 번씩 가면 또 이렇게 가서 무슨 또 헛소리 했냐고 그래가지고 딱히 니네 그 새엄마 얼굴 좀 보고 싶다. 내가 가지고 한 소리 해줄까 보다. 걔뭐 엄청 이거 몸이 좀 많이 아팠어. 근데 좀 마사지 해달라고 해. 그러면 그 망치 생긴 마사지 하는 거 있잖아. 다리 계속 두드리고 등 두드리고 뭐 종아리 발바닥 발가락 다 이렇게 하는데 엄청 피가. 너 막 그런 것도 시켰어? 그래서 매일 야 초야 다리 좀 주우러 가라 하면 네 하고 가서 두드리다가 꾸벅꾸벅 주면 야 빨리 올라가자 하면 네 하고 오빠 가서 이걸 펴는데 해법에 이렇게 됐어. 예를 들면 저 위가 아랫방이면 저기서 다 자고 나는 혼자 이런 이 큰 옷방이 이만했어. 이렇게 이불 열었는데 이렇게 좀 펴고 누워지. 저쪽엔 베란다 이렇게 해가지고 찬바람이 막 들어. 엄청 추운데 거기는 온돌도 연기가 안 들어. 겨울에 그럼 어떻게 해? 그래 이불 하나 깔고 이렇게 딱 꼬부리고 앉아가지고 누워서 잤지. 아랫방에 되게 거긴 따뜻했어? 거기 아랫목이 엄청 따뜻했지. 거기 괴물랑 괴물들이 누워졌지. 그래서 가끔씩 거기 가면 자리 없다고 자리 겁나 아랫방이 이만했어. 거기를 자리 없다고 오빠랑 가서 해가지고 네 하고 또 못돼 살아. 그리고 그 뭐지 계모딸이랑 싸우다가 무슨 야이 개같나 하면서 내 집인데 왜 나보고 나가라고 하면 뭐 그랬는데 그날 저녁에 계모 와가지고 어디 와서는 네 집이냐고 하면서 내 뜻은 한 이틀 동안 밖에서 막 떨다가 남인이 아파트 짬새기서 자다가 그 사람 날 안고 들어가가지고 재워주고 다음날 또 집 가서. 그 사람은 누군데? 친구네 부모님이야? 아니 뭐 다른 아파트인데 모르는 사람이었어. 아니 그냥 한두 번 얼굴 보는 사이였어. 착한 사람이네. 약간 아침이나 새벽에 누구나 겨울 같을 때는 엄청 추운데 새벽이나 완전 새까만 밤에 자꾸 심부름 부르는 거 진짜 너무 짜증났어. 누나랑 없었댔어? 누나는 같이 안 살았지. 계모랑 자꾸 싸워가지고 어디 갔더니 따로 살았지. 그래서 밤에 한 1시 정도 때 그때 자는데 막 야 천아 일어나봐 깨어나서 그 건설이라고 우리 윗동네인데 겁나 멀거든. 한 30분 정도 가야 되는데 거기를 거기 가서 무슨 돼지 똥물 같은 거 바게트에 다 먹으래. 그리고 새벽 1시? 그리고 약간 왜? 계모가 개죽 같은 거 줘야 된다고. 개죽 주겠다고 너를 새벽 1시에 거기 보내? 그리고 진짜 싫은데 막 왜 이렇게 못됐니? 새벽에 자꾸 그 계모 좋아하는 남자 있었거든. 맨날 새벽마다 깨워가지고 한 5시쯤에 두부 사오라 해가지고 콩 들고 가서 두부 바꿔 자꾸 아침마다 술 사러 보내고 어느 날 너무 빡쳐가지고 막 뭐라고 뭐 투덜투덜 대니까 뭐라고 뭐 또 욕하더라고. 못됐어. 지금 성격이 그러면 안 걸지. 되돌 수 있다. 어떻게? 내 집인데 뺏어야지. 그냥 그 올 때 거기다 폭파시키고 올 거. 그래.